ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระตรีรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธา นาบุญสันนิบาตตานเข้า จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นสาธุชนญาติโยมทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตี้สำคัญหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์สิ่งดีๆ นี้ไปยังกลุ่มของเปื้อนๆ ทุกๆ ท่าน ขอเจริญปอนต้อนฮับโยมปี้หนานอินสม เตปินเน่อ พิทาจารย์มัคคนายก วันนี้ก็ตื่นแต่เจ๊าเนาะ เตรียมตั๋วจะไปตางใดม่วนเน่อวันนี้ เจริญปอนต้านผู้ก๋องบ๊อบบี้ นายเน่มาก สาธุ ฟังน้ำฟังธรรมพ่องเนาะ ปฏิบัติหน้าตี้ประจ๋ำตู้ยามประแดด เจริญปอนโยมสุพินวิริยา เจริญปอนต้อนฮับโยมปี้ชิดชบา เจริญปอนต้อนฮับคุณโยมสรินทิพย์บุญเลิศเน่อ เจริญปอนต้อนฮับคุณโยมชนจันทร์สอนคำ เจริญปอนต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนต้อนฮับโยมป้อสุวรรณอินใหญ่เน่อ ก่ำลังเข้ามากั๋น ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมืองเน่อ ครับ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านตวย ก็ปะกั๋นวันนี้อากาศก็อึมครึมอยู่ ฟ้าฝนก็ยังบ่เสี้ยงเตื้อ ยังมีอยู่หลายตี้หลายจุด บ่าเดี่ยวมันเป๋นหน้าเนาะ กู้เตื้อนี้เดือน 12 เดือนเกี๋ยง เดือนยี่นี่ก็เริ่มจะเย็นๆ เดี๋ยวนี้ก็ฮ้อนๆ หนาวๆ เย็นๆ มีตื้อหมด เตื้อก็วันสามฤดูก็มี ก็ดูแลสุขภาพกั๋นตวยเน่อ โดยความเป๋นห่วงจากตุ๊ลุงในวัง แล้วก็ในช่วงนี้ฮู้สึกว่าตางโรคภัยไข้เจ็บ โดยเฉพาะไข้เลือดออกพ่อง ไข้หยังก็ ชิกุน ชิแกน อะหยังนะ มาสะปะ โอ้ หลุดไปแหมละ สุมาเต๊อะเนาะ มันหลุดไป เนี่ย มันไปต๋ามคลื่น โรคภัยไข้เจ็บ โดยเฉพาะมากับยุงกับหยังก็ดูแลกั๋น จะนอนก็พยายามก๋างมุ้งก๋างสุด ยายุงพ่อง จะไปอยู่ในตี้ชุมยุงมันนัก อันตราย เป๋นไปต๋ามสภาวะของมัน ความปรับตั๋ว แล้วก็ตะวานี่ หันข่าว อะหยังวะ เขื่อนแตก เขื่อนกั้นน้ำ ผนังกั้นน้ำแตกอีกอะ ตี้ตังเพชรบูรณ์ โอ้ น้ำไหลเข้ารวดเร็ว แต่จะแต๊ แต๊หัวเนาะ หันเป๋นข่าวนะ ก็คงจะแต๊ ก็ปี้น้องจาวบ้านก็เดือดร้อนกั๋นไป ก็ธรรมชาติก็รุนแรงเนาะ ก็ลำเตื้อก็ต้องมีสติตั้งมั่นเนาะ เอาพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง มีสติ จะไปตกขะป้า เหตุก๋ารณ์หยังต่างๆ มันพร้อมตี้จะเกิดขึ้นอยู่เสมอ ก็ฝากฝังกับญาติโยมศรัทธานาบุญเฮาตวย ตะวาได้เตสน์เตสนา บัวระวงศ์หงส์อำมาตย์ มาเถิงยังผูกตี้สอง ต๋อนตี้นึ่ง จบไปละ วันนี้ก็มาฟังกั๋นต่อ ขอน้อมต้อนฮับทุกท่านเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ก็ก่ำลังไหลกั๋นเข้ามา ก็เดี๋ยวก้อยไปตั๊กตายกั๋นในต๊ายรายก๋านแหมกำเนาะ ก็จะได้ฮ้างเวลาไว้เปื้อตั๊กตายปี้น้องศรัทธานาบุญทั้งตางสถานีวิทยุ แล้วก็ตางหน้าจอเฟซบุ๊กตวย มาเข้าสู่หัวใจ๋รายก๋านเหียก่อน ฟังน้ำฟังธรรม ฟังแล้วก็เก็บแกะกอนไก๊ เอาสาระ เอาแก่น เอาสารเนาะ จะไปฟังเอาม่วน โดยเฉพาะอี่ป้ออี่แม่ รายก๋านตางสถานีตะกี้ฟัง โอ้ ฟังละม่วนอกม่วนใจ๋ ฟังละม่วนดี จะไปเอากะม่วนบ่ดายเนาะ เก็บแกะกอนไก๊ ก็คือเก็บเอาสาระ ตั๋วละครตั๋วนั้นเปิงกับใผ อย่างในธรรมเรื่องเนี้ย พญากาไลกา นางกาไวกา นางจันตะเตวีกา เจ้าบัวระวงศ์กา เจ้าสุริยะวงศ์กา ตลอดจ๋น ไอ้หยังก็ เจ้าไชยทัศน์กา หมู่นี้ก็เอามาผ่อ บ่ว่าจะเป๋นดูหนังดูละคร ดูแล้วก็มองย้อนเข้าหาตั๋วเก่า เอามาประพฤติปฏิบัติเนาะ เรื่องราวของบัวระวงศ์หงส์อำมาตย์ในผูกตี้สอง คือต๋อนตะวาตี้ตุ๊ลุงได้เตสน์เตสนาไปนั้น ก็ลำดับลำดามาเถิงต๋อนตี้ป้อพญากาไล หลังจากตี้ได้ฮับแจ้งจากกาไวแม่น้า ได้มาฟ้องมาร้อง เพราะเป๋นแผนก๋านของนางอยู่แล้ว ตี้จะก๋ำจัดยังสุริยะวงศ์และบัวระวงศ์หื้อป๊นไปจากวงจร เจริญปอนเนาะ วันนี้ต้านหัวหน้านึ่ง ต้านปัญญาจารย์วิจิตรธีรธรรม วันนี้ถ้าไปหางดงอยู่เนาะ หยังเปิ้นว่าหยังจ๋ำบ่ได้ละครับ ก็เดี๋ยวก่ำลังเล่าหื้อฟังอยู่เนาะ ก็หลังจากตี้แผนก๋านของนางเริ่มตี้จะยั่วยุยั่วยวน หื้อกับสุริยะวงศ์กับบัวระวงศ์ หื้อไปมีอะหยังกั๋น ในต๋อนตี้แล้วนะ ตี้ไปบอกหื้อเปิ้น แต่งหื้อเหล่าสนมกำนันไปเจิญมากิ๋นข้าวกิ๋นน้ำ แต๊ๆ นางมีแผนก๋านตี้จะ ภาษาบ้านเฮาก็คือจะเม็กจะหยัง แล้วก็ใส่โต้ษใส่ต๋าเปิ้น ว่าเปิ้นมีกามตัณหาไปเต๊กไปเม็กอย่างเงี้ย ตึงสองหันบ่จับลายก็ฟั่งปิ๊ก ทำหื้อกาไวเกิดความแค้น ก็แต่งฉีกเสื้อผ้าสยายผมเผ้ารุงรัง แล้วก็ไปบอกไปฟ้องป้อพญากาไลว่า เออ ลูกบ่าวตึงสองของต้านมีใจ๋กึ๊ดบ่ดีบ่งามกับข้าเจ้าเน่อ นี่นะ อันนี้อู้ภาษาปื๊นบ้านเน่อ บ่เอาราชาศัพท์นะ อู้ภาษาบ้านๆ ฟังกั๋นง่ายเนี่ย ไปฟ้อง ป้ ป้อพญากาไลก็บ่ไต่สวน บ่กึ๊ด บ่พิจารณา แต๊ฮู้ บ่แต๊บ่ฮู้ พอมาฟ้องมาร้องอีกก็เกิดความโมโหโกธะ ก็สั่งหื้อเสนาอำมาตย์เพชฌฆาตไปจับไปยับเอาสุริยวงศ์กับบัวระวงศ์หงส์อำมาตย์เนี่ย เอาไปประหาร เอาไปฆ่า เข้าตางของกาไว เหล่าเพชฌฆาต เหล่าเสนาอำมาตย์ก็บ่ฮู้จะเยียะจาใด ก็เลยจ๋ำเป๋นต้องปฏิบัติ ไปเอาตั๋วของตึงสอง คือสุริยวงศ์กับบัวระวงศ์ เปื้อจะเอาไปประหัตประหาร ไปฆ่าเต๊อะ ต๋ามอาชญาพญาเจ้าเมือง ข่าวนี้ก็ไปเถิงหูของจันตะเตวีผู้เป๋นแม่ ว่า โอ้ มันเป๋นจาใด ตี้มาตี้ไปมันเป๋นจาใด แล้วบัดนี้ลูกข้ามีไหน ก็พอฮู้ว่าเปิ้นจะเอาไปฆ่า นางก็ไปขอกับป้อพญา ป้อพญาก็บ่หื้ออภัยสักอย่าง ก็ปิ๊กมาตี้ห้องหอ เก็บเอาแก้วแหวนเงินทองของมีก้าน้อย ใส่ถุง แล้วก็ฟั่งตวยต๋ามฮอยของเพชฌฆาตไปจ๋นไปตันแล้ว ก็ไปอ้อนวอนขอหมู่เพชฌฆาต หมู่อำมาตย์ตี้จะไปฆ่า ตี้จะนำลูกไปฆ่า ขอหื้อปลดหื้อป่อยลูกข้าเต๊อะ ลูกข้าบ่มีความผิดอะหยังสักอย่างอะ อย่างตี้ต้านตังหลายได้หัน เป๋นลูกตี้ดีกตัญญูต่อป้อต่อแม่ พร่ำพรรณนาต่างๆ แล้วก็ถ้าป่อยไปก็จะเอาทรัพย์สินเงินทองเนี่ยตี้เตรียมมาเนี่ย จะเอามอบหื้อ แล้วไปหน้าไปต๋า เกิดว่าได้ดิบได้ดีได้หยังมา ก็จะบ่ละบ่ลืมบุญคุณอันนี้ ในตะวามาเถิงตั๊ดตี้นี่ เวลาหมด จบลง เรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังในต๋อนตี้สอง ผูกตี้สอง เป๋นลำดับไป ณ โอกาสบัดนี้เน่อ เจริญปอนเน่อ ยายเอ้ย ดอยซิว เจริญพรโยมเพชร ก่ำลังเข้ามา มาแล้วก็แชร์ไปตวยเน่อ กดแชร์ไปสู่หน้าจอเปื้อนๆ ของต้าน เปื้อจะได้ฟังกั๋น ฟื้นเป๋นก๋านอนุรักษ์ฮักษามรดกธรรมกำเมืองเฮาไว้ บ่หื้อมันสูญหาย อันนี้แชร์ไปเต๊อะ ไม่ผิดอันใด ได้บุญได้กุศลตวย ได้สาระได้น่าฮู้ เป๋นก๋านร่วมกั๋น ดีกว่าไปแชร์อะหยังฮู้ บ่แหลมแต๋มแต๊ไร้สาระ บ่ต้องไปเอาคอนเทนต์คอนเทิร์นหยังเน่อ เอาสาระเอาดีๆ สู่เล่าสู่กั๋นฟังจะเนี่ย จะได้เป๋นพละบุญกุศล ตั้งอกตั้งใจ๋ฟังธรรมเตสนา ในเรื่องของบัวระวงหงส์อำมาตย์ ต่อจากตะวาเน่อ ส่วนต้านตี้มีก๋านมีงานก็ทำไป ทำไปตวย ฟังไปตวย ขับรถขับลางก็ขับไป ฟังไปตวยเน่อ เป๋นหยัง กั๋นแนงเอาจิตเอาใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าและดาฟังยังธรรมเตสนา บัวระวงหงส์อำมาตย์ ลำดับมาเถิงยังผูกถ้วนตี้สอง ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลาย ตังญิงและจายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไป ไปหน้านี้แลนา โกลาหะลังจะตัง อันว่าโกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ ขุนนางนายหนุ่มเฒ่า อำมาตย์เก๊าโยธา เขาฟังกำจ๋ากล่าวถ้อยแห่งปวกน้อยคนหาญ ว่าข้าสองกุมารหน่อเนาเต้าต๋ามเจ้าปงปัน เขาปากั๋นร้องไห้สนั่นไขว่เวียงใจ๋ พ่องก็ไขต้านกล่าวว่า ต้านเต๊าปาลาหาผญาปัญญาบ่ได้ เอาลูกหน่อไท้ไปฟัน โต้ษบ่หันแจ้งถี่ บ่แม่นตี้ต๋ามธรรม เต้าแต่ฟังกำส่อถ้อยแห่งนางถ้อยก๋าไว้ โขงเวียงใจ๋ใหญ่กว้าง เตี้ยงจักล้างฉิบหายวอดวำวายไปนา ย้อนหื้อข้าลูกตังสอง อันจบกองไตรเปท ย่อมวิเศษเซ็งสา ป้อพญาผู้ใบ้ บ่ห่อนได้จ๋าถาม เยียะบ่งามสักกาก หื้อต้านลากสองใจ๋ ไปฆ่าต๋ายความนาในป่าจ๊าแดนไก๋ เจ้าห่อใจ๋ใจ๋หยาบ บ่สุภาพต๋ามกอง เมืองจักหมองหม่นเศร้า เหตุเตวดาเจ้าบ่แน่กั๋น เมืองเตี้ยงปันวินาศ ย้อนอุบาทว์นานา เจ้าปาลาน้อยใหญ่ เตี้ยงร่ำไห้ตังเมืองบ่อย่าจะแลนา เตกุมารา ส่วนสองกุมารปี้น้อง ป๊นบ่วงก้องคนหาญ มีใจ๋บานแก้มโศก วิปโยคเคืองขี ก็อัญจุลีอภิวาท แตบพระบาทแม่มารดา ขอสุมาแม่ไท้ ว่ากรรมน้อยใหญ่ใดๆ อันสายใจ๋ลูกเต้าไปฮู้เก๊ากองดี ได้เบียนขวีประมาท ยังจอมราชมารดา แต่สองขาอ่อนน้อยไปฮู้ถี่ถ้อยกำคน จ๋นเถิงต๋นลูกเต้าขึ้นใหญ่เล่าตี้คาม ป้อพญาโขดใหญ่อัธยาศัยตันตะกำ หื้อต้านนำมาฆ่าตี้ป่าจ๊าแดนไก๋ แม่สายใจ๋เอาไม้ร้องร่ำไห้ตวยมา หื้อบุตรานาน้อยนาฏได้กร้อยกล้าตางต๋าย เตี้ยงเป๋นบาปหลายแต่เล่า ย้อนลูกเต้าเป๋นแดน ลูกบ่ได้แตนกุณแม่ อันเลี้ยงแต่เดิมอ่อน จักได้จ๋รเจียรจากลาละพรากเสียไก๋ ขอสายใจ๋แม่ไท้ อดงดไว้วางตำ อย่าเป๋นกรรมบาปฮ้าย ตวยตอบใส่ต่อจ๋น ยังสองคนปี้น้องได้ตุ๊กข์โศกต้องเมื่อปายลูน ขอตนบุญเจ้าแม่จุ่งอดแก่ จุ่งอยู่แก่ห่อใจ๋ ก้อยอดใจ๋เยินกลั้น อย่ากึ๊ดดันคะนิงลาย กั๋นสองใจ๋น้อยอ่อน แน่บุญก่อนยังมี บุญบ่หนีละพราก บุญนั้นหากตวยตาน เตี้ยงได้ผันปีกปอกไหวหน้าออกขึ้นมา ขอมารดาแม่เจ้าอยู่เตี้ยงเต้าสวัสดี อย่าเคืองขีเจ้นกว่า อดอยู่ท่ารอลา เป๋นธรรมดาแห่งโลก สุขตุ๊กข์โศกสูนกั๋น ย่อมแผ่ผันความเงี่ยง บ่มันเตี้ยงเววน เกิดเป๋นคนโลกใต้ ยามบาปไล่เฟือแฝง ได้ฮักแป๋งปอยพราก ละเว้นจากไกลกั๋นแลนาแม่เหย นางจันตะเตวียอดซอยก็ตอบถ้อยว่าตี้ ว่ากรรมบ่ดีแต่ก่อน แม่บ่ห่อนเกยหัน แม่ปงปันวางขาด อนุญาตวางต๋าม บ่หื้อเป๋นกรรมต่ำหยอบ สะหยองตอบสองขา ขอบุตต๋าหน่อเดา ได้ไต่เต้าไปดี อย่าได้มีโศกต้อง สองปี้น้องจุ่งตีข้า หื้อได้เป๋นพญาเสวยราชย์ เตจะอาจเซ็งซา จุมพญาน้อยใหญ่ มาน้อมไหว้สมปาน สองกุมารปี้น้อง อย่าพรากห้องไกลกั๋น จุ่งผายผันเตียวไต่ ต๋ามใจ๋ใฝ่คะนิงนาย โรคภัยใหญ่น้อย อย่าจ้องหอยอินทรีย์ ความสวัสดีค่ำเจ๊า จุ่งมีแก่สองเจ้าบุตต๋าแด่เต๊อะนา เมื่อนั้นนางจันตะเตวีนาฏไท้ ก็น้อมไหว้เตวดา ว่า เตวะสังฆาโย ดูราเตวดาเจ้าตังหลาย มวลหมู่ก้าอันอยู่กู้พิมานในดงด่านป่าไม้ พร้อมเสียงไขว้จอมดอย ขอผ่อก่อยลูกข้าอันพรากหน้าเดินดง สัตว์ร้ายปงป่ากว้าง เสือสิงห์จ๊างนานา อย่าได้มากั้นกาบ ข่มขนาบราวี ยักษ์ดงรีตั๋วฮ้าย จุ่งต้องพายหนีไกล สัพพะภัยน้อยใหญ่ อย่ามาใกล้สองข้า ขอเตวดาเป๋นเจ้า ก่อยผ่อเฝ้าสองสะหลี หื้อสวัสดีจื้นจ้อย อย่าหื้อกลาดกล้อยวำวาย กันนางบุญผายกล่าวแล้ว ก็เรียกนางแก้วต๋าสี เอาถงครัวดีเครื่องใจ๊ อันใส่ไว้ต๋ามมา เงินคำค่าหลายหลาก จุสิ่งหากของแปง กับตังแสงวิโรจน์ก้าแสนโกฏแปงเมือง นางบุญเรืองหนุ่มเต้า ยื่นหื้อลูกเต้าสององค์ สะปายถงคนแก่น หื้อรีบแล่นผะเน นางเตวีเอาไม้อดบ่ได้สยบไป สองสายใจ๋ก็อุ้มเป่า พระแม่เจ้าปิ๊กคืนมา ทะลงโศกาบ่น้อย ก็มาลีลำมาถ้อยเครื่องขี แล้วปา แล้วก็ปาต๋าสีก่อมใจ๊ รีบปิ๊กไซ้หน่อคืนมา เถิงผังกาตี้อยู่ก็เข้าสู่หอใน ตุ๊กข์ปานไฟบ่เหือดฮ้อน ไม่เดือดเววนก็มีหั้นแลนา ตะมะถัง ปะกาเสนโต สัทธา อาหะ สัพพัญญู ยอดซอยหัน บาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า สา ทุกขะโศกาปันนา อันโต ปะสะตัง ปริเทวติ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ลูกศิษย์เก๊าพระมุนี ส่วนจันตะเตวีน้อยนาฏอยู่ผาสาทหอใจ๋ อยู่ผาสาทหอต๋น ตุ๊กข์เผาโลนบ่เหือด ตุ๊กข์ฮ้อนไหม้เดือดปานไฟ ลำเปิงไปหลายแล กึ๊ดใจ๋แต่หลายแสง ว่าสองฮอมแปงปี้น้อง จักไปสู่ห้องแดนใด จักเข้าดงไพรป่าไม้ หรือไปเมืองใหญ่ไกลต๋า ของนานาก้าใหญ่อันใส่ไว้ในโถง สองพระองค์ปี้น้องปาโถงต้องผายพันกั๋น จ๋นหันและฮู้ มันเตี้ยงฮู้จริงเอา สององค์เหล่าน้องปี้ เตี้ยงเถิงตี้บำวาย หรือกุนหลายเหลือแล จักเกิดแก่สองข้าง นางพญาแม่ไท้ก็มาร้องร่ำไห้เร่ร่น ตี๋อกต๋นทะทาบ น้ำต๋าอาบไหลปัง ย้อนฮักยังลูกแก้ว อันพรากแล้วเสียไก๋ ดังหัวใจ๋จักแตก หัวอกแยกเปปัง ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋า ลอดเถิงเจ้ายอดสองข้า กั๋นขอขมาแม่แล้ว สองหน่อแก้วก็สะปายโถง รีบเข้าดงป่าเศร้า ต๋ามกำเก่าปาไป สองสายใจ๋ปี้น้อง บุญเถื่อนทองดงตัน ยามตะวันหย่อนห้อย ลับเหลี่ยมน้อย เหลี่ยมน้อย ยุคันธรนอน นกหากรสะสวา สัตว์ร้ายลาผับพาย สององค์จายปี้น้องก็ปากป้องจวนกั๋น ว่าเฮาควรผันเกาะไต่ขึ้นต้นไม้เฟยหนา มีสาขาหลายหลากกิ่งก้านหากสนสาร กลัวสัตว์ห่านกล้าหยาบมากั๋นกาบราวี สองบุญมีปี้น้องก็ก้อยจ่องเครือวัน อันเกี้ยววันต้นไม้ขึ้นรอดไต่ไปบน ตี้กิ่งสนสุมอยู่ เจ้าสองเต้าเจ้าตังกู้ เศร้านอนยินอาวรณ์ ยินอาวรณ์บ่น้อย น้ำต๋าย้อยลำไหล เกยนอนในผาสาท ผ้าปูลาดผืนดี นอนสาลีอันอ่อน ตั้งแต่ก่อนนอนมา บาปสังจักขึ้นครอบ สยองตอบต่อจน หื้อสองคนปี้น้องมาตกต้องดงหนา นอนเหนือสาขากาไม้ เจ็บปวดไขว่อินทรีย์ สัตว์ฮ้ายมีหลายแหล่ กึ๊ดผ่อแต๊ปูนกลัว ผ่อมืดมัวจุติ บ่แจ้งตี้หันหน ตังสองคนปี้น้องก้อยตอบท่องจ๋อมกั๋น อกเป๋นควันวูบไหม้เดิก ข้าใค่มัชฌิมะยาม สององค์รามอ่อนน้อย จึงได้ม้อยหลับไปแลนา ก๋านคืนนั้นแจ้งรุ่ง แสงฟ้าปุ้งเรืองงาม สองจายรามปี้น้องก็ลงจากห้องสาขา ก็ลงจากห้องสาขาแล้วไกลกลาจากหั้น ก้อยบุญดันเตียวไปเถิงวังใส่ต้าน้ำ สองเจ้าพร่ำยินดี ลงขัดสีสวยนา สองกำพร้าสายใจ๋ลวดดังไฟต้ม เข้าอันแม่เจ้าหากดาปัน ยามสองจอมขวัญปี้น้องป๊นบ่วงก้องวันวา เจ้าแม่ก็มาดาจุสิ่งของกิ๋นยิ่งลำหวาน ตังข้าวสารเต๋มไต้ แม่แต่งใส่ต๋ามมี หม้อตองดีแก่นน้อย สอหื้อสองยอดซอยปามากั๋น สองขาหนุ่มเนากิ๋นยังข้าวยามงาย แล้วก็ผันผายเตียวกว่า บุญดั้นป่าเตียวไป เตียวต๋ามไก๋บ่ลำบาก เตวดาหากฮักษา สกุณาหลายหมู่ บินสะสู่สะสน พ่องจับบนกิ่งไม้ ฮ้องก้องไขว่ดงรี นกแลมีหลายหลาก นกเก๊าหากปลอมเฟย นกป้อเหยปู่ตน นกคุมโรนพันผาย นกยูงลายขนอ่อน ก๋างปีกฟ้อนดูงาม นกแซวต๋ามสอดไล่ ก๋าตั๋วใหญ่บินหนี นกกกมีเป๋นหมู่ นกแก่งอยู่จอมกั๋น นกเขาขันสะเซา มีจุดาวดงดาน ฮ้องขันขานมีกอง สองปี้น้องเจยจม ลืมขี้ขมตุ๊กข์ยาก อันได้พรากเมืองมา ตังภาระลูกใหม่ มีบ่ไร้หลายพัน ตังหวานมันฝาดสม พ่องสุกล้มหล่นลงมา ตังอำพาหมากม่วง มีจุจ้วงดงไพร ตังหมากไฟเป๋นหมู่ ห้อยย้อยอยู่จามลำ หมากม่วงคำสุกแหม ปานดั่งแก้มสาวลาม ขนุนจามห้อยขะห้อย ห้อยก้ามีจุป่าแดนดง สองพระองค์หน่อไทยดูตั้งใส้เอากิ๋น สองหน่อนรินทร์ปี้น้อง เตียวเถื่อนทองดงไพร ก้อยเตียวไปจะใจ๋ เอาซื้อไว้เป๋นไม้ สององค์จายปี้น้อง ฟังนกฮ้องขานขัน อัศจรรย์บ่น้อย ฮ้องเป๋นถ้อยกำคน ว่าอดเอาเต๊อะสองต๋ามน ปี้น้องตุ๊กข์โศกต้องเสมอกั๋น อดไพร่พันเตียวกว่า บ่เนินจ๊าเหิงนาน สองผู้บ้านปี้น้องจักรอดห้องเมืองคน สุริยะวงศ์ต๋นปี้จักได้นั่งตี้เป๋นพญา มีแต่จายยศยาว ซื่อลือตั๋วดาวสะ หรือตั๋วดาวแขวงโขง ส่วนบัวระวงน้องเนา วิบากเจ้ายังมี จักเคืองขีเนิ่นจา ปางเมื่อหน้าปายลุน จักเป๋นขุนผาบดาว ร้อยเอ็ดดาวขาบสมปาน บ่อย่าจะแลนา สององค์จายปี้น้อง ฟังนกฮ้องเป๋นกำ งืดใจ๋นำบ่น้อย ต่างกล่าวถ้อยถามกั๋น แล้วไพร่พันจักหัน บุบุญดันดงหนา อันเตวดาเถื่อนทอง หากจักจ้องนำไป เจ้าจอมใจ๋ผู้น้อง ตุ๊กข์โศกต้องเววา เรียกร้องหาแต่แม่ ว่าข้าแต่ปี้จอมขวัญ สองเฮาพลันลาพราก ได้ไก๋จากแม่มารดา กำสังจะหึกหยาบ มาขนาบต่อจน หื้อสองคนเฮาปี้น้อง ได้พรากห้องจอมกั๋น เฮาบ่หันหน้าแม่ ตุ๊กข์นักแก่เสมอต๋าย เถิงยามหงายคาบเข้า แม่เรียกลูกเต้าตังสอง เฮามาหมองอยู่ป่า ก็เตี้ยงว่าจักต๋ายแลนาปี้เหย เมื่อนั้นสุริยะวงศ์ปี้เจ้า ก็ลมเล่ากำดี ว่าดูราสายปุรี น้องปี้จุ่งฟัง ตี้จ๋ำเอากั๋น สองเฮาปี้น้องไปลอดห้องเมืองคน จักกระตำต๋นบ่จ๊า เป๋นป้อก๊าแดนไก๋ ก้อยเตียวไปไต่เต้า เถิงตี้เก่าเมืองเฮา บ่นานเนานักแก่ เตี้ยงได้หันแม่ดีหลี ก้อยอดอาเคืองขี ตุ๊กข์ยากต๋ามวิบากของสองเฮา หื้อได้มาเตียวป่า เฮาก้อยล่าเตียวไป กั๋นจากใค่กล่าวแล้ว ก็ปาน้องแก้วบุญมี ลัดดงรีป่าไม้ ต๋าวันใก้ลงแลง สองจอมแป๋งหนอดเนา ก็ขึ้นสู่เก๊ารุกขา มีเฟยหนากิ่งไขว้ เป๋นดาดตี้ไฟเศร้านอน ก็มิหันแลนา กั๋นคืนนั้นแจ้งรุ่ง สายฟ้าปุ้งเรืองงาม สองใจ๋ลามหนุ่มเนา เซาะลงจากเก๊ารุกขา แล้วไกลกล้าจากหัน ก้อยบุญดันดงตาน อดพ่ายผันเตียวสอด ดาจักรอดเมืองคน อันมีหนไปหน้า มีจื้อว่าปัญจลนคร กำเดิมอ่อนปางก่อน มาไล่ตอนต่อจ๋น จักหื้อสองคนปี้น้อง ได้พรากห้องเสียกั๋น ขุนสวรรค์เจ้าฟ้าเล็งผ่อหน้าปัทวี หันสองปุรี ปี้น้องเตียวอยู่ห้องดงนา จักได้กล้าละพราก หนีละจากเสียกั๋น ย้อนว่าวิบากมาตันถูกต้อง บ่มีจ้องจักหนี เหตุวิบากมีแฮงใหญ่ หนีบ่ได้ปานใด สุดวิสัยแห่งเต๊า ต๋นผาบดาวเมืองบน จักตัดผลวิบาก บ่หื้อพรากเสียกั๋น ขุนสวรรค์บุญใหญ่ฮู้แจ้งไขว้ต๋ามธรรม จึงปาวิสุกรรมต๋นองอาจลงจากผาสาทไปบน ลงไพรสณฑ์ตี้ไก๋อันสองหน่อไท้ เตียวไปแล้วเร็วไวบ่จ๊า กลับเปตหน้าตันต๋า เป๋นกุกกุตาไก่ป่า จับอยู่ก้าสาขา ขุนอินตานั้นเล่า เนรมิตเป๋นไก่ตั๋วแดง จับกิ่งแฝงเฟ้ยหนา ส่วนเตวบุตรใหญ่วิสุกรรม เป๋นไก่ตั๋วดำจับอยู่ เรียงเป๋นกู้จอมกั๋น สองเจ้าผันไปลอด ส่องต๋าตอดเล็งหัน ไก่ก็ขันดูดหลาก ฟังแต๊หากเป๋นกำ สองหน่อองค์คำปี้น้อง สันต๋าส่องเล็งแยง ไก่ตั๋วแดง ก็มาขันก่อนว่า คนเตียวบ่อนดงตัน หรือผายผันดันป่า ได้กิ๋นจิ๊นข้าตั๋วแดง เป๋นบุญแห่งหนองน้าว จักได้เป๋นเต้าหอจันทร์ ก๋านว่าขันเสี้ยงขาด ก็กลอยกาดลงมา มอดละนามวยมอด สองเจ้ายอดสอด สองเจ้าตอดต๋าหัน ไก่ดำก็มาขันแถมเล่าว่า คนหนุ่มเฒ่าหญิงจาย เตียวผันภายในป่า ได้กิ๋นข้าตั๋วดำ จักตุ๊กข์นำบ่น้อย ปางเมื่อซ้อยไปลุน จักเป๋นขุนผาบดาว ร้อยเอ็ดเต้าขาบสมปาน ไก่เจียงคาน ขันขาดก็กลอยกลาดมรณา ตกลงมาส่องหน้า สองหน่อเจ้าฟ้าส่องสะหลี เจ้าบุญมีผู้ปี้ เล็งผ่อตี้ เลาะเล็งผ่อตี้ ตี้ต๋ามลาย หันไก่ต๋ายตังกู้ จึงกล่าวอู้เจียรจา เซิ่งหน่อปุทธาน้องเนา ว่าไก่ตั๋วนี้เล่าดูอาม ตั๋วก็งามบ่น้อย ขันแล้วป้อยมรณา ควรเล่าลาปี้น้อง นำไปสู่ห้องวังไส จัดสุมไฟแล้วต้ม หื้อสุกล้มเอากิ๋น สองนรินทร์ปี้น้อง อู้ตัดจ้องกำกั๋น ก็เรียวปันเอาไก่ไปตี้ไกล วังทานกระตำก๋านครัว ไก่ต้มสุกไขว้ดีงาม สององค์รามยศใหญ่ ก็กิ๋นไก่คนตั๋ว จิ๊นมันหนัวหลายหลาก ต๋ามวิบากบันดล สอหน่อตัดสะปนหน้าไทย ป้อยกิ๋นไก่ตั๋วดำ ต๋นองค์คำปี้เจ้า ป้อยกิ๋นไก่ปู้เฒ่าตั๋วแดง เตจะแรงขนาด จักได้เสวยราชย์เร็วไว ย้อนกรรมในปางก่อน หากจี้บ่อนจุงจ๋ำ บุญและกรรมถอยไล่ ใผก็ไว้สันใด ย่อมตวยไปจุจาติ บ่ห่อนขาดสูญหาย สององค์จายหนุ่มนาเอา โอรสเจ้าภูมินทร์ กั๋นว่ากิ๋นไก่แล้ว ก็กราดแก้วเตียวไป เลียบวังใสบ่จ๊า เอาตังหน้าเป๋นหมาย ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุ บัวระวงศ์ หงส์อำมาตย์ผูกถ้วนสองเจ้า สองเจ้าป่องดันกว่า หื้อป๊นป่าดงดาน จักเถิงสถานแห่งห้อง คงเขตต้องเมืองใด ก้อยถ้าฟังไปเตื่อมแทง จักฮู้แจ้งไปลูนแลนา ผูกนี้ปงวังลาเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ จบปริปุณณังไปแหมนึ่งผูก บัวระวงศ์ หงส์อำมาตย์ผูกตี้สอง โอ้ เรื่องราวม่วนงันขึ้นติ๊กๆ ขาดไปสักต๋อนนี่ โอ้ กี่เข้าบ่ลำเน่อ ก็ก้อยฟังต๋อนสรุปในวันพูกเนาะ เวลาเหลือน้อยเดียว วันนี้สรุปบ่ตันละ เอาเป๋นว่าต๋อนนี้สองกุมารหลุดรอดป๊นจากตางต๋ายละ โดยแม่มาจ้วยปลดป่อย เอาเงินเอาคำมาแลก แล้วก็ต๋อนนี้ก็ดันด้นไป วันพูกก่อนจะเตสน์ผูกตี้สาม ก็จะได้สรุปในต๋อนนี้หื้อฟังเนาะ ใผใค่ฟังต๋อนสรุปก็ติดต๋ามเน่อ วันนี้โป่งวางไว้เต้าอี้ก่อน เหลือเวลาแถมน้อยเดียว ขอบพระคุณทุกท่านเน่อ ตี้ติดต๋าม ตังจางหน้าจอเฟซบุ๊ก ตังตางบ้านตางจอง ต๋อนนี้ก็เข้ามากั๋นหลาย แม่อุ๊ยน้องแฮกเกอร์ ตุ๊ปี้ทศพล โยมสุพรรณี ปี้หมอมัทนา อำพันธ์ ปี้หมอมัทนา โยมสมทรง สิทธิตา ครูบอย ก่ำลังเข้ามา อาจ๋ารย์ศรีพร ณ วงศา แล้วก็มีใผ แม่เอ้ย ดอยซิว เข้ามาหลายๆ ท่านเนาะ ขอบพระคุณทุกท่านตี้ติดต๋าม เป๋นก๋ำลังใจ๋กั๋นตวย ก็ก่อนตี้จะได้เปิดหน้าไมค์เนาะ ต๋ามปกติตี้เฮาปฏิบัติมา ก็จะฮ้างเวลาหื้อสักหน้อย เปื้อได้ตั๊กได้ตายกั๋น ก่อนตี้จะได้อู้ได้จ๋า วันนี้ก็ขออนุโมทนาบุญ ขอบคุณกับญาติโยมศรัทธานาบุญเฮาแหมกำเน่อ ก็มีตะวานี้ ได้รับเมตตาจากสาธุชนญาติโยม ขอบคุณกับป้อสุวรรณ ว่าที่ร้อยตรีณัฐวุฒิ อินใหญ่เน่อ บ้านพิมุก ร่วมโมทนากฐิน ตังวัดวังสิงห์คำ นึ่งก๋อง 1,000 บาท โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง พร้อมลูกหลานตานเต้า ร่วมทำบุญนึ่งก๋อง แล้วก็นึ่งก๋อง 1,000 บาท โยมแม่ทอง ทรงสิทธิ์ ร่วมทำบุญแถม 200 ขอบคุณตวย บุญกฐินวัดวังสิงห์คำ ร่วมกั๋นสร้างกุฏิสงฆ์โฮงหลวงของวัดเน่อ ตุ๊ลุงก็ได้ประชาสัมพันธ์แจ้งกำหนดก๋านหื้อกับทุกๆ ท่าน ในวันเสาร์ตี้ 21 เดือนตุลาคมตี้จะเถิงนี้ เดือนหน้านี้เน่อ ออกพรรษาแล้วได้ 3-4 วันก็ตอดละ ในวันเสาร์ตี้ 11 เจิญจวนทุกท่าน ซึ่งปี๋นี้ได้รับเมตตาจากต้านเจ้าพระมหาชนการ ชยวังโส เจ้าอาวาสวัดแม่เตาะเจียงดาว ตุ๊เจ้าบ้านเฮานี้ พร้อมกับญาติธรรม และก็คณะศรัทธาวัดวังสิงห์คำ จุหอจุเฮือน จุหลังคาเฮือน ตลอดจ๋นปี้น้องญาติโยมพุทธศาสนิกชน เศรษฐีใจ๋บุญ นายทุนใจ๋ดีทั่วสารทิศ ร่วมสามัคคีเป๋นกฐินสามัคคีเน่อ กฐินสามัคคีมหากุศล ปิ๊งเข้ามา แม่เลี้ยงชิดชบา โยมป้อโยมปี้สมพรรัตนัง หรือโยมปี้ชิดชบา ร่วมทำบุญปิ๊งเข้ามาเดี๋ยวนี้สดๆ ร้อนๆ นึ่งก๋อง 1,000 บาทเน่อ สาธุอนุโมทนาบุญตวย วันตี้ 11 ก็มากิ๋นฮ่วมตานเติงตวยกั๋นเน่อ แล้วก็ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ตี้ตั้งของสถานีวิทยุเน่อ ก็กำหนดก๋านตอดกฐินสามัคคีในวันตี้ 25 กฐินของวัดฝายหิน วันตี้ 25 ตุลาคม ซึ่งตี้วัดฝายหินนี้ เป๋นวัดในความอุปถัมภ์ของมหาวิทยาลัยเจียงใหม่ทุกปี๋ เปิ้นจะจับจองเป๋นองค์คนตอดตลอด ก็เจิญจวนสาธุชนญาติโยมเฮาเน่อ ไปร่วมกั๋น วันเสาร์เหมือนกั๋น วันเสาร์ตี้ 25 หลังตุ๊ลุงเน่อ ของตุ๊ลุงวันตี้ 11 บ่ใจ้ของตุ๊ลุง ของวัดวังสิงห์คำวันตี้ 11 แล้วก็ของวัดฝายหินนี่วันตี้ 25 ตุลา กิ๋นข้าวน้ำข้าวงายแล้ว 9 โมงเริ่ม ตี้ตั้งแต่ข่วงวัฒนธรรมของมหาวิทยาลัยเจียงใหม่เน่อ เจิญจวนทุกท่านร่วมโมทนาบุญตวยกั๋นตวย แล้วก็วันพูกนี้ วันพูกนี้ตี้วัดสะหลีศรีโสดา ก็จะมีงานวันกตัญญูบุรพาจารย์ น้อมจิตรำลึกถึงต้านครูบาเจ้าศีลธรรม ศรีวิชัย สิริวิชโย องค์ปฐมเจ้าอาวาส คือครูบาศรีวิชัย ซึ่งเป๋นตุ๊เจ้าหลวง อู้ภาษาบ้านๆ เฮานะ ตุ๊เจ้าหลวงองค์แรกของวัดศรีโสดา ปางเมื่อเปิ้นสร้างหนตางขึ้นดอยสุเตพ ต้านครูบาเจ้าได้นั่งนักตัดสถานตัดตี้หั้น แล้วก็สร้างเป๋นวัด โสดา สกิทาคา นาคา ระหันตา เป๋นวัดเป๋นวัดไป ก็ในก๋านนี้เป๋นประจ๋ำกู้ปี๋ ในเมตตาธรรมของหลวงป้อ พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระธรรมวชิรโกศล เจ้าอาวาสวัดศรีโสดา พร้อมคณะศิษยานุศิษย์ แล้วก็ญาติโยมศรัทธาก็ได้จัดกิจกรรมวันกตัญญู แหมอันนึ่งก็คือ องค์ปฐมพระธรรมจาริก คือเจ้าพระคุณสมเด็จพระพุทธชินวงศ์ แล้วก็มีครูบาอาจ๋ารย์ผู้ร่วมก่อตั้ง ผู้มีคุณูปการกับวัด ก็เจิญจวนญาติโยมศรัทธาไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ภาคบ่ายเปิ้นก็จะมีก๋านถวายมหาสังฆตาน ถวายสลากอีกอะ ก็วันตี้ 22 วันพูกนี้ ตี้วัดศรีโสดา ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่เน่อ จะเจิญเจริญปอนไปร่วมกั๋น แล้วก็ตี้ในวันอาทิตย์ตี้ 5 เดือนตุลา เดือนหน้า อาทิตย์ตี้ 5 ตุลา เจิญร่วมงานสืบโหราจตา หรือว่างานครบรอบอายุวัฒนมงคลของต้านครูบาวัดกู่เต้าเน่อ ต้านครูบาจันตะรังสี หรือว่าต้านพระครูประภัสธรรมรังสี ครูบาจันตะรังสี วัดกู่เต้า ก็เจิญญาติโยมไปฮ่วมถวายมุทิตาสักการะตวยกั๋น อ่ะ เหลือเวลาแถมหน้อยนึ่ง ใผจะอู้จะจ๋าตวยก็แจ้งเข้ามา จะร่วมโมทนาบุญกับตุ๊ลุงก็เข้ามาเน่อ ตะกี้ก่ำลังได้ฮับไลน์นึ่งกอง โยมปี้ชิดชบา ร่วมโมทนาบุญ แต่ว่าขอบคุณกับอี่ป้ออี่แม่ตาง 96 เขาเน่อ หลายต้านหลายคนก็โทรศัพท์แจ้งร่วมโมทนาบุญเข้ามาตวย เอา ตางบ้านตางจองมีไหมเอ่ย ใผจะรายงานตั๋วเข้ามา ยายเอ้ยดอยซิว จวนกั๋นตื้นปี้หนานตวยเน่อ แป๋งต้นมาสักต้น ปี้น้องดอยซิวนี่มาตลอด ต้านหัวหน้านึ่ง ก็แป๋งต้น เอาต้นไปตั้งตี้ร้านขายไก่หั้นเน่อ แป๋งต้นใหญ่ๆ เอาแป๋งต้นใหญ่ๆ ต้นมหาบดีไปตั้งหั้นน่ะ แล้วก็มาวันงานแป๋งใหญ่ๆ แห่จากเทศบาลล่องมาเลย ปะโต้ รถนำบวับๆ เบบๆ หั้น โดยสายบุญของหัวหน้าฝ่ายป้องกันบรรเทาสาธารณภัยตำบลป่าแดด อย่า ใส่ป้ายใหญ่ๆ ได้แป๋งป้ายหื้อเน่อ มีก่อวันนี้ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 081 783 6540 081 783 6540 ขอบคุณกับโยมป้อ หยังก่อ ป้อมาลัย แม่แสงล่า หินแปง อาจ๋ารย์ศรีพร ณ วงศา โยมนางสาวพิมพ์ชนก เจียงสิทธิโชค นี่ก็เป๋นคณะกฐินร่วมสามัคคี แล้วก็ฮับเป๋นเจ้าภาพหน้าบัน เจ้าฟ้าปรมบรรากาหน้าบัน นึ่งชุด นึ่งหน้า 150,000 บาท ก็จะร่วมกฐินนี้ ขอบคุณนักๆ เน่อ ขอหื้อเจริญในหน้าตี้ก๋านงานราชก๋าน มีความอยู่เป๋นอยู่ตี้ดีตี้งามต่อไป ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ นี่ก็ได้ปู๋จากั๋นเตสน์กั๋นธรรม ตี้เตสน์วันนี้ก็บัวระวง หงส์อำมาตย์ ก็ป้อเลี้ยงเป๋นเจ้าภาพ แล้วก็วันก่อนก็ได้ถาม เมื่อก่อนโยมป้ออุ๊ย แม่อุ๊ย ก่อนสิ้นบุญเปิ้นเป๋นเจ้าภาพห้องกุฏิ แล้วก็ป้อเลี้ยงถ้ามันบ่กุ้มบ่ปอจะได้บอก ก็เดี๋ยวก็จะได้เสริมเติมเข้ามา อันกุ้มนี่บ่กุ้มแน่นอน ได้เสริมแน่นอน แต่จะได้เสริมนักเสริมน้อยนะ ล้าน 2 ล้านนะเนอะ เอา มีไหมเอ่ย อันอย่างวันนี้อย่างผิดปกติ มีสักคน ดักปิ้งบินบ่อยตังบ้านตังจ่อง วันนี้เงียบผิดปกติ ใผจะอู้ตวยตุ๊ลุงเข้ามา ตางบ้านดอยซิวเต๊อะ ฝากปี้หนานจรัญ ปี้หนานล่า ตั้งมาสักสายเน่อ ร้านไฟฟ้าตวย สะ ร้านไฟฟ้าตวย ร่วมกับของปี้หนาน ตางดอยปี้น้อง ตางสันก๋ำแปง ตางดอยซิวนี่ แป๋งกั๋นมา นักน้อยบ่ว่ากั๋น ร่วมแรงร่วมใจ๋กั๋น จ้วยระดมทุนหื้อกุฏิสงฆ์หลังนี้ปันแล้วเน่อ หื้อมันปันแล้ว เอา ว่าจะใด มาแล้วครับ ลุงแก ครับผม ไปขายครัวก่อวันนี้ วันนี้หยุดครับ วันนี้จะไปหาหมอไปเจาะเลือด เออ ไปหามันอย่างหมอ มันจะดีไปบ่ได้ 6 เดือนละ โอ้ เออ บ่ถ้าไป อันหยัง โรงอาบน้ำเจาะแล มันตึงหายหมดอะ เออ สาธุนะป้อเน่อ บุญรักษา สาธุครับ โยมป้อสมาน เมืองแกนพัฒนา ไปพ่องไปหลายก็ได้ อัน ไปนักก็มันตึงได้ ผีต๋ายตุ๊ลุงแดงบกโคกหลวงไปได้ เออ กูบ่ปอย ก็ไปแล้วมันตึงปิ๊กมา อยู่วัดอยู่วานี่มันจะได้หมู ลองไปเต๊อะ บ่ยังก็ยังนี่แหละ ก็บ่ไปก็บ่ดี ไปล้ำก็บ่ดี อย่างของตุ๊ลุงน่ะ หมอไปเช็คกำบ่ได้ก็ อาจ๋ารย์ น้ำต๋าลมันนัก ก็แยมมากิ๋นตึงวันน่ะเนาะ มันจะหื้อเจาะ จะฉีดขี้ปุ๋มตลอดอะ บอก เออ บ่ฉีดเตื้อ แต่เจ๊าเจาะน้ำต๋าล โอ้ สะดุ้งตั๋วเก่า มี 86 โล จาก 100 ป๋าย 100 ป๋าย ก็บ่ได้ฉันหยังนะ ยาก็ปกติ ลดลงมาเหลือ 86 นะ บางคนเปิ้นก็ว่าระวังเน่อ ถ้าน้ำต๋าลลดนะมันจั่งวูบ เออ จะมันจะวูบ ก็เพราะมันวูบ มันจะวาบ ก็เพราะมันวาบแล้วเนาะ เออ คะแนนตี้สำคัญแต๊ๆ ก็ถ้ามันจะเมือนะ เมือโวยๆ บ่จะไปทรมาน กั๋วก็กั๋วทรมานนั่นเนาะ ยังมีใผมาผ่อ มานอนแต๊บแซบอยู่ เออ จบข่าวเน่อ อะไรจะเกิดก็ปล่อยมันเกิดเนาะ อยู่กั๋นไป ของตุ๊ลุงก็ เปิ้นถามญาติโยม ตุ๊ลุง สีจะแวบไปเนาะ ก็มันก็ไปต๋ามมันน่ะ แวบๆ ปองๆ จากน้ำหนักเคยหนัก 85 ใจ้บอกเลขหวยเน่อ 85 86 84 85 86 เนี่ย ขึ้นลง ขึ้นลง บ่าเดี่ยวเหลือ 75 หายไปเป๋น 10 โลปู้นน่ะ มันก็แวบกั๋นเนาะ จ้างมันเต๊อะ มันจะแวบจะปองจะใดก็จ้างมัน ประคับประคองกั๋นไปจะเนี้ย อยู่ตวยกั๋นไป เถิงเวลาไปมันก็ไปของมันเอง อ้อ วันนี้มีก้าป้อสมานคนเดียว นอกนั้นดักปิ้งบินบ่อย โอ้ ปี้หนานแจ้งเข้ามา เดี๋ยวสุมาเต๊อะ บ่ตันได้ผ่อ ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว ร่วมทำบุญกฐินสองก๋อง 2 ล้าน เออ 2,000 บาท อนุโมทนาบุญเน่อปี้หนานเน่อ โยมปี้หนานจรัญ อันนี้ก็เหมือนเดียวกั๋น เปิ้นฮ้องว่าคนเฮาบ่ใจ้ว่าจู่ๆ จะได้กิ๋นฮ่วมตานเติงกั๋นนะ ด้วยบุพเพ ด้วยบุญบารมีได้มาสร้างร่วมกับปี้หนาน บ่เกยละสักเตื้อ ว่าจะเป๋นวันเกิด ว่าเป๋นงานวัดงานปี๋ใหม่มาตลอด แต่จะนักจะน้อยบ่เป๋นหยังอะ ทำกั๋นไป เนี่ย ขอบคุณเน่อ ปี๋ใหม่ก็แป๋งเสบียงมาตาน วันเกิดก็เอาอุปกรณ์ ก้าอุปกรณ์ไฟฟ้านี่ ตึงร้านหยังก็ร้านไฟฟ้าของน้องของญาติเปิ้นน่ะ ตี้เนี่ย ใผใค่ไปอุดหนุนก็ไปเน่อ ถูก ถูกกว่าท้องตลาด โฆษณาหื้อตวย แล้วไม่เสียค่าโฆษณานะ เนี่ย อยู่เจ้จ๊างเนี่ย สี่แยก ใก้ๆ สี่แยกเจ้จ๊างนี่ ไปเลย รับประกัน ถ้าไปบอกว่าตุ๊ลุงในวังแนะนำมาได้ลดพิเศษ อี้เหรอ วันนี้เป๋นป้อก๊าขายอุปกรณ์ไฟฟ้าเหมือนกั๋น บ่ใจ้เน่อ อันนี้ก็บอกไป เปิ้นมีแต๊ ร้านไฟฟ้าตี้หั้น จ้างซอ ยุทธนาเนาะ จะเอากี่ต้น บอกมาได้เนาะ ไปซอตี้ไหนก็เอาต้นไปตั้งตวย เออ ปี๋นี้จะไปเป๋นอันประธานร่วมตอดกฐิน สร้างโฮงหื้อตุ๊ลุงในวังเนาะ ซอห่ำเต๊อะ เดี๋ยวมันตึงได้ พอเปิ้นซอขออันนี้ฮะกะ ไอ้หยังก็ ไอ้จันติ๊บพ่องนี่ พอดีเปิ้นยังซอ ปะโถ มันไหลมาโละโละโละ แบงค์ร้อย แบงค์ซาว แบงค์ เอาหมดอะ จ้วยกั๋นกั๋นเนาะ คนละไม้คนละมือเนาะ แม่อวยน้องแฮกเกอร์ วันนี้ขอหมดอะ ตี้มาขึ้นหน้าจอเฟซบุ๊กนี่นะ จ้วยกั๋นมาเนาะ คนละต้นสองต้น โยมแม่สมทรง สิทธิตา โยมแม่สุปราณีก็เมินแล้วเนาะ บ่ปะกั๋นนะ ปี้น้องตางม่วงเขียว ปี้น้องตาง อะหยังก็ ขี้ลืมไปแล้วนะ ตางม่วงเขียว ตางร้องวัวแดง นี่ บ่ได้จีมฝีมือก็เมินแล้วเนาะ ปี๋นี้ถ้าวันว่างก็มาจ้วยกั๋น มีแล้วเนาะ เวลาล่วงเลยมานักแก่ละ ตุ๊ลุงจะล่ำจะลาแล้วเนาะ ดักปิ้งบินบอย เดี๋ยวก้อยปะกระบัวระวงโหงอำมาตย์ ไปแหมก่ำลังม่วนเนาะ นะ เออ ก็บ่น่าแปลกเนาะ คนเฒ่าคนแก่ ฟังบ่ได้ก็บ่ก้าย บัวระวงโหงอำมาตย์เนี่ย สุริยะวงศ์ไกรสรหมู่นี่ ฟังแล้วเผลอๆ นั่งไห้ตวยนะ จินตนาการไปตวย ต๋อนนี้สองกุมาร ลูกไท้ คือสุริยะวงศ์กับบัวระวงโหงอำมาตย์ จะเผชิญชะตากรรมยังไง ค่อยติดตามฟังกั๋นต่อไปเนาะ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายก๋านจากไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเนาะ อยู่เย็นเป๋นสุข ปรารถนาสิ่งใดสมความมุ่งมาดปรารถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง